తప్పనిసరిగా అందరూ అటెండ్ అయ్యి ఆశీర్వాదాలు బ్లెస్సింగ్స్ తీసుకోండి. మనకి ఫ్రీగా ఈ క్లాస్ ప్రొవైడ్ చేసిన ప్రభుజీని ఒక్కసారి మీట్ అయ్యే అవకాశాన్ని అందరూ కూడా వినియోగించుకోవాల్సిందిగా ఒకసారి చెప్తున్నా, అందరినీ రిక్వెస్ట్ చేస్తున్నాను. హరే కృష్ణ. మనల్ని అందరినీ మీట్ అవటానికి రేపు ప్రభుజీ క్లాస్కి వస్తారు. సో తప్పనిసరిగా అందరూ రేపు అటెండ్ అవటానికి ప్రయత్నించండి. హరే కృష్ణ. సో పురుషోత్తమ యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ పురుషోత్తమ యోగము అంటే పురుషోత్తముడు ఎవరు, పురుషులలోకి ఉత్తముడు అనే మాట మామూలుగా గ్రామర్ ప్రకారం చెప్తాము. కానీ భగవంతుణ్ణి పురుషులలో ఉత్తముడు అని అనటానికి ఇంకా సరైనటువంటి మీనింగ్ ఏమిటో ఈ చాప్టర్లో చూస్తాము. సో హరే మొట్టమొదటగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేద్. సో వేళ్ళు ఊర్ధ్వం అంటే పైకి, మూలం పైకి ఉన్నదట. అధశాఖం శాఖలు అంటే బ్రాంచెస్, కొమ్మలేమో కిందకున్నాయి. అశ్వత్థం ప్రాహుర్ అవ్యయం, అశ్వత్థమని అవ్యయమైనటువంటి దీనిని అశ్వత్థం అని ప్రాహు పిలుస్తారు. సో పైకి వ్రేళ్ళు క్రిందికి కొమ్మలు ఉన్నాయి అంటే ఈ చిత్రంలో చూస్తున్నాం. పైకి వ్రేళ్ళు కిందికి కొమ్మలు అంటే దాని అర్థం ఏమిటి? తల్లక్రిందులుగా ఉన్న ఈ వృక్షాన్ని అశ్వత్థ వృక్షం అని, తల్లక్రిందులుగా ఉన్న ఈ అశ్వత్థ వృక్షం ఒకటి ఉన్నదని చెప్పేసి చెప్పబడింది. నశింపులేని అశ్వత్థ వృక్షము అని చెప్పారు. ఛందాంసి యస్య పర్ణాని, దీని యొక్క పర్ణాలు అంటే ఆకులు, ఛందస్సులు అంటే వేదాలు అని చెప్తున్నారు. యస్య పర్ణాని యస్తం వేదస వేదవిత్. అలాగే ఈ వృక్షాన్ని అర్థం చేసుకున్న వాళ్ళు వేదాలన్నింటినీ కూడా అర్థం చేసుకున్న వాళ్ళు అవుతారు, తెలిసిన వాళ్ళు అవుతారు అని చెప్తున్నారు. సో ఇది ఒక అశ్వత్థ వృక్షం అని చెప్తున్నారు. దీని కొమ్మలేమో కిందకుంటాయి, వ్రేళ్ళేమో పైకుంటాయి అంటే తల్లక్రిందులుగా ఉంటుంది. దీని ఆకులు మరి వేద మంత్రాలని చెప్తున్నారు. ఇకపోతే ఈ వృక్షాన్ని ఎవరైతే అర్థం చేసుకుంటారో అంటే ఏమిటిది దీని తత్వం, ఇలా తల్లక్రిందులుగా ఉన్నది అని మనందరికీ ఒక సందేహం వస్తుంది. చూస్తే చెట్లన్నీ మామూలుగా ఉంటాయి, ఇది తల్లక్రిందులుగా ఉన్నదని. ఇది తెలుసుకున్న వాళ్ళు వేదాలను తెలుసుకున్న వాళ్ళు అని చెప్తున్నారు. సో ఇంకా ఈ వృక్షం గురించి ఏం చెప్తున్నారో చూద్దాం. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాల. అధశ్చ
మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఈ వృక్షం యొక్క కమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ క్రిందికి మరియు పైకి విస్తరిస్తూ ఉంటాయి. దాని కొమ్మలు ఏమిటి అంటే ఇంద్రియ విషయాలు. సో ఈ వృక్షం కొమ్మల గురించి ఇప్పుడు చెప్తున్నారు. ఇక్కడ మనం చూస్తున్నాం మామూలుగా వృక్షం అంటే ఇలా ఉంటుంది, కిందకి వేళ్ళు ఉంటాయి, పైకి చెట్లు కొమ్మలు బ్రాంచెస్ ఆకులు కొమ్మలు అన్నీ ఉంటాయి. కానీ ఇది ప్రతిబింబం చూడండి ఎలా ఉందో, తలక్రిందులుగా ఉన్నది. ఏది కొమ్మలేమో కింద పైన ఉన్నట్లు, వ్రేళ్ళేమో మొదట్లో పైకి ఉన్నట్లు కనిపిస్తోంది అనమాట. సో ఈ అశ్వత్థ వృక్షం ఈ ప్రతిబింబం లాగా ఉన్నది తలక్రిందులుగా. మనం ఫస్ట్ బొమ్మలో ఇక్కడ ఈ చిత్రంలో చూసాం. సో ఈ నీటిలో గనక ప్రతిబింబిస్తే వృక్షం ఎలా అయితే తల్లక్రిందులుగా కనపడుతుందో ఆ విధంగా ఈ అశ్వత్థ వృక్షం తల్లక్రిందులుగా ఉంటుంది. సో దాని కొమ్మలు ఏమిటి అంటే ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఏమిటి మరి మనం చూసాం, శబ్దరూప స్పర్శ రసగంధాలు ఇంద్రియాలకు ఆహారాలు అన్నమాట. ఇంద్రియ విషయాలంటే ఆహారాలు ఏమిటి ఇంద్రియాలకు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఇంద్రియాలకు ఆహారం ఏమిటి, ఇంద్రియ విషయాలు అంటే ఏమిటి? ఇప్పుడే చెప్పాను కూడా. మళ్ళీ మీరేవైనా మీకు ఆ మాటకి ఆన్సర్ తెలిసిన వాళ్ళు చాట్ బాక్స్లో టైప్ చేయండి. సో కొమ్మలన్నీ ఆ ఇంద్రియ విషయాలు అంటున్నారు. ఇంద్రియ విషయాలు అనేవి ఏమిటో తెలిస్తే టైప్ చేయండి చాట్ బాక్స్లో. ఈ వృక్షానికి వేళ్ళేమో కిందిగా ఉంటాయి, కింది ముఖంగా కూడా వెళ్తూ మానవ సమాజానికి యొక్క కామ్యకర్మలను బంధించబడి ఉంటాయి. కింది ముఖంగా కాదు, వ్రేళ్ళు పైకి ఉంటాయి. వ్రేళ్ళు అంటే మన కామ్యకర్మలకు మనం ఏ రకంగా బంధితులు అవుతాము అన్నది చూస్తున్నాం. మనం చేసే పనులకు ప్రతిదానికి మనకు ఒక బంధాలు ఏర్పడతాయి. అన్లెస్ కర్మయోగ మార్గంలో చేస్తే తప్ప, భగవంతుడికి అర్పించి కర్మఫలాల పట్ల ఆసక్తి వదులుకుంటే మనకు ఆ బంధాలు ఉండవన్నది చూసాము. మామూలుగా ఏ పని చేసినా లేకపోతే కర్మబంధాలు చుట్టుకుంటాయి అని చెప్తున్నాం. సో మన కామ్యకర్మల యొక్క బంధాలు మనల్ని ఎలా చుట్టుకుంటున్నాయో ఈ వేళ్ళు ఇలా ఒకదానికొకటి ముడిపడి ఆ బంధాలను సూచిస్తున్నాయి అని చెప్తున్నారు. సో ఇక్కడ అదే మళ్ళీ ఆ ప్రతిబింబం చూపిస్తున్నారు. సో ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటి అంటే, దేనిని ఈ అశ్వత్థ వృక్షం తల్లక్రిందులుగా ఉంది అంటే దేనికో ఒకదానికి ప్రతిబింబం అని అర్థం. సో దేనికి ప్రతిబింబం? ఆధ్యాత్మిక ప్రపంచం పైన శ్రీకృష్ణుని రాధాదేవిని చూపిస్తున్నారు. గోలోకం అంటే భగవంతుడి యొక్క ప్రపంచానికి ఇది ప్రతిబింబం అన్నమాట. తల్లక్రిందులుగా ఉన్నది అంటే భగవత్ తత్వానికి భిన్నంగా మాయాలోకం సత్వరజస్తమో గుణాలతో నిండి ఉన్నటువంటి మాయాలోకం. భగవత్ తత్వం ఏమిటి? సత్వరజస్తమో గుణాలు ఏమీ లేకుండా వాటికి అతీతంగా ఉండటం. నిర్గుణుడు భగవంతుడు. ఈ ప్రపంచం మాయతో నిండి ఉంది, ఫుల్గా గుణం సత్వరజస్తమో గుణాలతో నిండి ఉంది. అందుకని కరెక్ట్గా దానికి ఆపోజిట్ కాబట్టి తల్లక్రిందులుగా ఉన్నది అన్న విషయం మనకి సూచించటానికి ఈ అశ్వత్థ వృక్షాన్ని ఇలా మనకు చెప్తున్నారు. సో ఇదేమిటి అంటే మన యొక్క భౌతిక ప్రపంచం, ఈ తల్లక్రిందులుగా ఉన్న ఈ అశ్వత్థ వృక్షం మనం ఉండే ఈ భౌతిక ప్రపంచం 14 లోకాలు ఉన్నాయని చూసాం. వీటిల్లో ఇది మరి భగవతత్వానికి భిన్నంగా ఉంది, ఫుల్ ఆఫ్ మాయతో సత్వరజస్తమో గుణాలతో నిండి. సో అందుకని తల్లక్రిందులుగా ఉన్నది. సో ఈ భౌతిక ప్రపంచం ఎలా ఉంటుందో మనం చూసాం. పైన బ్రహ్మలోకం, ఆ తర్వాత దేవలోకాలన్నీ, పైలోకాలు, ఊర్ధ్వలోకాలు, ఇక్కడ దేవతలను చూస్తున్నాం. ఆ తర్వాత మధ్యలో భూలోకం, మనుషులను చూస్తున్నాము. రకరకాల మనుషుల్ని, మంచి వాళ్ళను, చెడు లక్షణాలతో ఉన్న వాళ్ళను, మరి సత్వగుణంలో ఉన్న వాళ్ళను, అన్ని రకాల వాళ్ళని ఇక్కడ చూస్తున్నాము. కింద మరి కింద లోకాలు అంటాం, అంటే జంతురాజ్యాలని మనం బ్రాడ్గా చెప్పచ్చు. సో అందుకని కొన్ని జంతువుల్ని ఇక్కడ చూపిస్తున్నారు. సో జనరల్గా అది అంటే పైలోకాలు, మధ్యలోకం, భూలోకం, కింది లోకాలు. సో ఇది మన భౌతిక ప్రపంచాన్ని సూచిస్తోంది. ఈ తల్లక్రిందులుగా ఉన్న అశ్వత్థ వృక్షం ఏమిటి అని మనకి డౌట్ వస్తే అది మన భౌతిక ప్రపంచాన్ని సూచిస్తోంది అన్నమాట. సో ఆన్సర్ ఎవరైనా చెప్పగలరా? ఎవరు చాట్ బాక్స్లో టైప్ చేయలేదు. ఇంద్రియ విషయాలు
ఈ కొమ్మల యొక్క ఆకులు, ఈ కొమ్మలు ఇంద్రియ విషయాలు అని అంటున్నారు. ఏది అశ్వత్థ వృక్షం యొక్క కొమ్మలు ఉన్నాయి కదా కిందికి, ఇవి ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఏమిటి అంటే ఇంద్రియాలకు ఆహారాలన్నమాట. ఒక్కొక్క ఇంద్రియం ఒక్కొక్క దాన్ని స్వీకరిస్తుంది. అవి ఏమిటి ఎవరైనా చెప్పగలిగితే చెప్పండి, హింట్ ఇస్తున్నాను. ఇంద్రియ విషయాలు అంటే ఇంద్రియాలు స్వీకరించేటటువంటి విషయాలు ఏమిటి? ఎవరైనా చెప్పగలిగితే దయచేసి చాట్ బాక్స్లో టైప్ చేయండి. ఎవరు చెప్పలేకపోతే కొంచెం డిసప్పాయింట్ అవుతాను, ఎందుకంటే ఇంద్రియ విషయాల గురించి దాదాపు ఎవ్రీ క్లాస్లో, కనీసం ఎవ్రీ అదర్ క్లాస్లో అయినా చెప్పుకున్నాము. సో కనీసం ఎవరైనా కళావతి మాతాజీ వెరీ గుడ్. శబ్దము వాసన రెండు చెప్పారు, వెరీ గుడ్. శబ్దం ఏమో దేనికి ఆహారం? చెవికి. వాసన ఏమో ముక్కుకు ఆహారం. వెరీ గుడ్. మహాలక్ష్మి మాతాజీ చెవులు వినటాన్ని, శివలీల మాతాజీ శ్రవణం, కళావతి మాతాజీ మూడోది కూడా చెప్పారు. రుచి దేనికి ఆహారం? రుచి దేనికి ఆహారం? నోటికి ఆహారం. సో టంగ్, వెరీ గుడ్. సో 3 విషయాలు చెప్పారు. సో శబ్దము, శబ్దమేమో చెవులకు, వాసనేమో ముక్కుకు, రుచేమో నోటికి. 3 ఇంద్రియాలు అయినాయి. కంటికి ఏది మరి? ఇంకా కన్ను, చర్మము మిగిలింది. స్పర్శ కళావతి మాతాజీ చెప్తున్నారు, వెరీ గుడ్. మహాలక్ష్మి మాతాజీ చూచుట, కళ్ళు, వెరీ గుడ్. వైఎస్ లక్ష్మి మాతాజీ చూడటం అని చెప్తున్నారు, కరెక్ట్. లక్ష్మీ అండ్ మాతాజీ ఐస్ చూడటం, కరెక్ట్. 5వది ఉంది, స్పర్శ అని చెప్పారు కళావతి మాతాజీ, వెరీ గుడ్, ఓకే. సో స్పర్శ, ఇది మీరు ఒక్క ఫ్రేజ్ గుర్తుంచుకోండి, ఒక వాక్యం. శబ్ద రూప స్పర్శ రస గంధ, ఈ 5 ఇంద్రియ విషయాలు. ఈ వాక్యాన్ని గుర్తుంచుకుంటే మనకు వెంటనే తెలుస్తుంది. శబ్ద రూప స్పర్శ రస గంధ. శబ్దం చెవి, రూపం కంటికి, స్పర్శ చర్మానికి, రస నోటికి, గంధ ముక్కుకు వాసన. సో ఈ శబ్దరూప స్పర్శ రసగంధాలే ఇంద్రియ విషయాలు. సో ఈ కొమ్మలన్నీ ఈ శబ్దరూప స్పర్శ రసగంధాలు అంటే ఈ ప్రలోభాలు చూపిస్తున్నాయన్నమాట. సో అని చెప్పి ఈ కొమ్మల్ని ఇంద్రియ విషయాలైన శబ్దరూప రసగంధాలతో పోల్చారు. ఇకపోతే సరే, వృక్షాన్ని మొత్తం కూడా మన భౌతిక ప్రపంచంగా పోల్చారు. పైనేమో అందుకే బ్రహ్మలోకం, ఆ తర్వాత దేవలోకాలు, మధ్యలో భూలోకం, కింద తర్వాత కింది లోకాలు. సో దేనికి, ఎందుకు ఇది తలకిందులుగా ఉంది అంటే దేనికి ప్రతిబింబం ఎలా అయితే తలకిందులుగా ఉంటుందో ఇది కూడా తలకిందులుగా ఉంది. దేనికి తలకిందులు ప్రతిబింబం? ఇది ఆధ్యాత్మిక ప్రపంచానికి భౌతిక ప్రపంచం ప్రతిబింబం అన్నమాట. అయితే మరి ప్రతిబింబం మరి తలక్రిందులుగా ఉంటుంది ఆధ్యాత్మిక ప్రపంచంలో. మరి ఈ గుణాలు ఏమి ఉండవు. ఈ భౌతిక ప్రపంచం అంతా మరి మాయతో నిండి ఉంది, సత్వరజస్తమో గుణాలతో. సో అది అక్కడ సూచన. నరూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా నానివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇక్కడ ఈ వృక్షంలో యొక్క నిజరూపం ఈ లోకంలో ఎవరికి తెలియదు. నరూపమస్యేహ తదోపలభ్యతే, ఇది దీని యొక్క నిజరూపం ఎవరికి కూడా తెలియదు. నా అంతం నా చాది, దీనికి అంతం లేదు, ఆది లేదు, మధ్య లేదు అని చెప్తున్నారు. అశ్వత్థమేనం సువిరూఢమూలం. సో ఈ ఆది మధ్య అంతాలు లేని దీన్ని ఎవరు ఈ ప్రపంచంలో తెలుసుకోలేరు. దీనికి బిగినింగ్ ఏది, ఎండ్ ఏది, మధ్య ఏది అన్నది. సో కానీ అశ్వత్థమేనం సువిరూఢ మూలం, కానీ దీన్ని సువిరూఢంగా ఈ మూలాన్ని, ఈ అశ్వత్థ వృక్షం యొక్క మూలాన్ని సువిరూఢంగా అసంగ శస్త్రేణ, అటాచ్మెంట్ అనే ఆయుధంతో, శస్త్రంతో దృఢైన చిత్వా. సో మనం దానిని దృఢ నిర్ణయంతో
ఆ డిటర్మినేషన్ అన్నమాట. ఆ దృఢచిత్తంతో, అసంగత్వంతో, వైరాగ్యం, అసంగత్వం అంటే ద్వేషాలు లేకుండా ఆ వైరాగ్యం అనే స్వభావాన్ని అలవర్చుకున్నప్పుడు, దృఢచిత్తం అంటే డిటర్మినేషన్, పట్టుదలతో ఆ వైరాగ్యాన్ని సాధించగలిగి దీన్ని ఆ వైరాగ్యం అనే అస్త్రంతో నువ్వు సువిరూఢంగా దీన్ని నరికివేయవచ్చు అని చెప్పి చెప్తున్నారు. సో లోతుగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. సో ఈ యొక్క మాయను మనం ఖండించాలి, ఈ సత్వరజస్తమో గుణాలను అని కనుక మనం అనుకుంటే ఈ వైరాగ్యం అనే ఖడ్గంతో దానిని ఖండించి వేయచ్చు. అంటే ఈ ప్రపంచంలో ప్రతిదానికి కూడా ఈ కోరిక అనేదే కారణం కాబట్టి ఆ వైరాగ్యం అనేది వచ్చినప్పుడే ఈ మాయను మనం దాటగలము అని ఇన్నర్ డీపర్ మీనింగ్. ఇలా వైరాగ్యం అనే ఖడ్గంతో మనం గనక ఖండించి వేసినట్లయితే తరువాత అతడు పునర్జన్మ లేకుండా ఖండించి పునర్జన్మ లేకుండా ఉండే పరమపదాన్ని వెతకాలి. ముందు వైరాగ్యం అనే ఖడ్గంతో ఈ కోరికలన్నిటినీ నిర్మూలించుకుని ఈ మాయను, ఆ తర్వాత మనం ఆ పరమపదం ఏది అన్నది మనం వెతకాలి. అంటే మన ఆత్మ సాక్షాత్కారం కోసం ప్రయత్నించాలి, భగవంతుడి ధామాన్ని పొందటము అని చెప్పి చెప్తున్నారు. సో అదే కాకుండా తతఃపదం తత్పరిమార్గితవ్యం యస్మిన్ గతానా నివర్తంతి భూయః. సో ఆ తర్వాత ఖండించిన తర్వాత ఈ మార్గాన్ని వెతకాలి. ఏది? గతానా నివర్తంతి, మళ్ళీ ఈ తిరిగి, భూయ అంటే తిరిగి మళ్ళీ ఇక్కడికి రాకుండా ఉండేటటువంటి పరమపదాన్ని వెతకాలి. ఇక్కడికి రాకుండా ఉండటం పునర్జన్మ లేకుండా, అంటే మోక్షాన్ని పొందటానికి ప్రయత్నించాలి. అంటే ఆ స్థితికి, మోక్షం మీద కోరిక కాదు, ఆ స్థితికి రావటానికి అది ఆ మార్గంలోకి వెళ్ళాలి. తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృత పురాణి. సో ఎవరి నుంచి అయితే ఈ సమస్తము ప్రారంభమైందో అటువంటి పరమ పురుషుణ్ణి పురుషం ప్రపద్యే అంటే శరణు వేడటం. సో ఎవరి నుంచి, తమేవచ ఆద్యం, ఎవరి నుంచి అయితే మొట్టమొదటగా ఈ ఇదంతా కూడా ప్రారంభమైందో, అనంతకాలంగా ఈ సమస్తము కూడా వ్యాపించి ఉన్నదో అటువంటి పరమ పురుషుణ్ణి శరణు వేడాలి. కాబట్టి ఏం చెప్తున్నారు? ఈ వృక్షం యొక్క నిజరూపం ఈ లోకంలో ఎవరికి తెలీదు. దాని ఆది ఏది, మధ్యేది, అంతమేదనేది ఎవరికి ఈ లోకంలో తెలీదు. కానీ లోతుగా నాటుకున్న వేళ్లతో విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి అని చెప్పి చెప్తున్నారు. సో తర్వాత పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. సో ఆ తర్వాత ఎవరి నుంచి పరమపదాన్ని వెతకాలి అంటే భగవంతుణ్ణి శరణు వేడాలి. సో వైరాగ్యాన్ని మనం అలవర్చుకుని భగవంతుణ్ణి మనం శరణు వేడితే మళ్ళీ మనం ఆ పునర్జన్మ లేని పరమపదాన్ని పొందుతాము. అది చేయవలసిన పని, అది మనం మనిషిగా అన్నది ఇక్కడ చెప్తున్నారన్నమాట. ఈ మాయను ఛేదించి భగవంతుణ్ణి శరణు వేడాలి. నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామా ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. సో అన్ని శ్లోకాలు కూడా ఇంపార్టెంటే. ఇందులో 20 శ్లోకాలు, ఇది కూడా చాలా ఇంపార్టెంట్ చాప్టర్, చాలా పవిత్ర, అంటే అంతా ఇంపార్టెంటే. కానీ 12th 15th భక్తి యోగం, 12, 15 పురుషోత్తమ యోగం, ఈ రెండు కూడా చాలామందికి కంటత వస్తూ ఉంటాయి. సో అందుకని ఈ చాప్టర్లో కూడా మీరు కొన్ని నేర్చుకోవడానికి ప్రయత్నించితే చెప్పుకోవడానికి బాగుంటుంది. సో నిర్మాణమోహ జిత సంగ దోష, ఎవరైతే ఈ మోహాన్ని జయించగలరో, జిత సంగ దోష, ఈ సంగదోషాన్ని జయించగలరో, అంటే అటాచ్మెంట్ని ఎవరైతే దాటగలరో, రాగద్వేషాలను, ఆధ్యాత్మ నిత్య వినివృత్త కామ, సో నిత్యమైనటువంటి ఆత్మను అర్థం చేసుకున్న వాళ్ళు
వినివృత్త కామాలు అంటే కోరికలన్నింటినీ వదిలిపెట్టగలిగిన వాళ్ళు, నివృత్తి చేసుకున్న వాళ్ళు అని అర్థం అన్నమాట. కోరికను జయించిన వాళ్ళు. ద్వంద్వైర్విముక్త, ద్వంద్వాల నుంచి విముక్తులైన వాళ్ళు. ద్వంద్వాలంటే ఆపోజిట్స్ అని చెప్పుకున్నాము. ఆపోజిట్స్ అంటే ఏమిటి మరి? కష్టము, సుఖము, అలాంటివి ఎగ్జాంపుల్స్ ఏమన్నా మీకు తెలిస్తే చాట్లో టైప్ చేయండి, చూద్దాం. ద్వంద్వాల నుంచి విముక్తి అయిన వాళ్ళు. సుఖదుఖ సంజ్ఞై, సుఖదుఖాలన్నింటినీ కూడా సుఖదుఖాల వంటి ద్వంద్వాలకు నుండి విముక్తుడైన వాళ్ళు. గచ్చంత్యమూఢ పదమవ్యయం తత్. సో ఎవరైతే భగవంతుడిని శరణు వేడతారో వాళ్లకు ఈ అవ్యయమైనటువంటి పరమపదం లభిస్తుంది. పదం అవ్యయం. సో అవ్యయమైన ఈ పరమపదం లభిస్తుంది గచ్చంత్య అని చెప్తున్నారు. సో అటువంటి వాళ్లకు లభిస్తుంది. సో మిథ్య, గొప్పతనం, నిర్మాణ మోహం, ఆ మోహము, అనురాగ దోషం, చిత్తసంగ దోష, అనురాగ దోషం, వీటన్నిటినీ జయించి నిత్యమైన ఆత్మతత్వాన్ని అర్థం చేసుకున్న వాళ్ళు, వినివృత్త కామ కోరికలన్నిటినీ వదిలిపెట్టగలిగిన వాళ్ళు, సుఖదుఖాది ద్వంద్వాలకు అతీతులై పరమపురుషుణ్ణి ఎవరైతే శరణు చూస్తారో శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో ఇక్కడ ఒక్క మాటలో వీటన్నిటినీ మనం చెప్పాలి అంటే ఆ వైరాగ్యాన్ని అలవర్చుకోవటం ఫస్ట్ది, రెండవది భగవంతుణ్ణి శరణు చొచ్చటం. ఈ రెండు చేస్తే ఆ బ్రహ్మపదాన్ని పొందుతారు అని చెప్తున్నారు. సో వైరాగ్యాన్ని అలవరుచుకోవటం అంటే ఏమిటి? కోరికను జయించాలి, ఈ మోహాలు అహంకారాలను జయించాలి, కోరికలను జయించాలి, ద్వంద్వాలకు అతీతులు అవ్వాలి. కోరికలు లేనప్పుడు ఆటోమేటిక్గా ద్వంద్వాలకు అతీతులు అవుతాం. ఏదైనా ఒకటే అనేటటువంటి స్వభావం, భగవంతుణ్ణి శరణు వేడటం, భగవాన్ ఏదైనా ఏది జరిగినా భగవంతుడి నిర్ణయం అనేటటువంటి మెంటాలిటీకి రాగలగటం అన్నమాట. సో వాట్ ఎవర్ హ్యాపెన్స్ అది భగవత్ ప్రసాదం అనుకునేటటువంటి మెంటాలిటీ, భగవంతుడికి వదిలిపెట్టడం. అలా అని మనం ఏమి చేయకుండా వదిలిపెట్టడం కాదు, మన డ్యూటీ మనం చేస్తూ ఆ రకంగా సాధన స్టార్ట్ చేస్తే ఏమీ చేయవలసిన అవసరం లేని స్టేట్ ఏమిటి అంటే మన ఆత్మను మనం ఎప్పుడైతే అనుభూతి చెందగలుగుతామో ఆనాడు నిజంగా ఏమీ చేయవలసిన అవసరం లేదు ఆ స్టేజ్కి వచ్చినవాడు అని మనం ఇంతకుముందు చూసాం. ఓకే, ద్వంద్వాలకి ఎగ్జాంపుల్స్ చెప్పారు, వెరీ గుడ్. శాస్త్రి గారు సుఖం దుఃఖం, నిండా పొగట్ట, వెరీ గుడ్. కళావతి మాతాజీ లాభ నష్టాలు, వెరీ గుడ్. లక్ష్మీ మాతాజీ మంచి చెడు, ఓకే, వెరీ గుడ్. రాగద్వేషాలు, వెరీ గుడ్. సునీత మాతాజీ. కళావతి మాతాజీ పాప పుణ్యాలు, వెరీ గుడ్. లక్ష్మీ మాతాజీ ఆశా నిరాశ, వెరీ గుడ్. శాస్త్రి ప్రభుజీ ఆసక్తి నిరాసక్తి. నిరాసక్తి అంటే ఆసక్తి లేకుండా ఉండటం, అదే ఉండాలి, ఆసక్తిని వదులుకోగలగాలి. నిరాసక్తి అంటే ఇంకొక రకంగా చెప్పుకోవచ్చు, అంటే ఒక రకంగా దాని మీద ఇంట్రెస్ట్ లేదు అనే ఫీలింగ్ని వదులుకోవటం, అంటే ఏ ఫీలింగ్ లేకుండా ఉండగలుగుతాం. సో ఆ రకంగా నిరాసక్తి కూడా మనం ఎగ్జాంపుల్గా చెప్పుకోవచ్చు. వెరీ గుడ్. హరే కృష్ణ. అందరికీ ధన్యవాదాలు మీ పార్టిసిపేషన్కి. సో ఇది ఇక్కడ ఈ వైరాగ్యాన్ని వదులుకుని మనం ఈ సుఖ దుఃఖ భగవంతుణ్ణి శరణు, వైరాగ్యం వదులుకోవడం కాదు, క్షమించాలి, వైరాగ్యాన్ని అలవర్చుకుని భగవంతుణ్ణి శరణు పొంది ఆ రకంగా బ్రహ్మపదాన్ని పొందాలి అని ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ఈ వృక్షం గురించి సో ఇంకొకసారి ఇది భౌతిక ప్రపంచం ఆధ్యాత్మిక ప్రపంచానికి ఇది రిఫ్లెక్షన్ కాబట్టి రిఫ్లెక్షన్ ఎప్పుడూ ఆపోజిట్గా ఉంటుంది కదా. మరి అందుకని ఆధ్యాత్మిక ప్రపంచం ఎంత ప్యూరో ఈ భౌతిక ప్రపంచం నిండా అంత మాయ నిండి ఉన్నది సత్వరజస్తమో గుణాలతో. సో మనం ఎలా ఈ వృక్షాన్ని ఖండించి ఈ నిజమైన ఆధ్యాత్మికతను చేరుకోవాలి అంటే ఆ వైరాగ్యం అనే
ఖడ్గంతో దీనిని మనం ఖండించి మరి ఆ తర్వాత ఆ భగవంతుడిని శరణు చొచ్చితే మనం ఆ పైకి వెళ్ళగలుగుతాం ఈ మాయను ఛేదించుకుని అని చెప్తున్నారు. సో ఇక్కడ కొన్ని వృక్షాన్ని డిస్క్రైబ్ చేశారు. ఇది ముందు నీటిలో ప్రతిబింబించే వృక్షం ఎలా అయితే తల్లక్రిందులుగా ఉంటుందో అలా తల్లక్రిందులుగా ఉంది కాబట్టి దేనిలో ప్రతిబింబిస్తోంది? ఆధ్యాత్మిక ప్రపంచమే ఇలా తల్లక్రిందులుగా ఉంది అన్నాం. దేనిలోనూ ప్రతిబింబించాలంటే మరి ఏదో ఒక దానిలో ఉండాలి. ఈ వృక్షం నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులుగా ఉన్నది మామూలుగా. మరి భౌతిక ప్రపంచం ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబం తల్లక్రిందులుగా ఉన్నది అంటే దేనిలో ప్రతిబింబిస్తోంది అంటే కోరిక అనే నీటిలో. ఈ కోరిక అనే నీటిలో ఈ ఆధ్యాత్మిక ప్రపంచం ఇలా భౌతిక ప్రపంచంగా తల్లక్రిందులైంది. సో కోరికతోనే మొత్తం తల్లక్రిందులైపోయింది. ఈ ప్రపంచంలో మాయ ఇదంతా కూడా దేనివల్ల అంటే కోరిక వల్ల. కాబట్టే ఈ కోరికను మనం వదులుకోగలిగితే, ఈ వైరాగ్యాన్ని అలవర్చుకోగలిగి ఆ తర్వాత భగవంతుణ్ణి శరణు వేడితే మనం దీన్ని ఖండించి ఆ పైకి వెళ్ళగలుగుతాము అన్నది ఇక్కడ మీనింగ్. సో కొమ్మలేమో ఇంద్రియ విషయాలని చెప్తున్నారు. మరి ఈ కొమ్మలన్నీ ఈ ప్రలోభాలు చూపించి మనల్ని ఇచ్చేస్తాయి. ఆ తర్వాత ఈ ఆకులన్నీ కూడా వేద మంత్రాలు అని కూడా చెప్తున్నారనమాట. సో ఈ వృక్షాన్ని సో పైన దేవలోకాలు, మధ్యలో భూలోకం, కింద క్రింది లోకాలు ఉన్నాయి. సో దీనిని మనం ఇది దేనిలో ప్రతిబింబిస్తోంది అంటే కోరిక అనే నీటిలో ప్రతిబింబిస్తోంది. అందుకే ఈ కోరిక వల్ల మొత్తం అంత ప్యూర్ ఆధ్యాత్మిక ప్రపంచం ఈ భౌతిక ప్రపంచం కోరికలో ప్రతిబింబించి ఇలా మాయతో నిండి ఉన్నది. కాబట్టి మనం పైకి చేరుకోవాలంటే కోరికను ఛేదించి వైరాగ్యాన్ని అలవర్చుకుని భగవంతుణ్ణి శరణు వేడితే మనం అక్కడికి వెళ్ళగలుగుతాము అని ఈ శ్లోకాల్లో చెప్తున్నారు. ఇకపోతే ఇప్పుడు భగవంతుడు పురుషోత్తముడు అన్న మాటకు ఏమిటి అర్థం అనేది చెప్తారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామా పరమం మమ. ఇక్కడ చెప్పారు కదా, మరి మీరు ఈ కోరికను వైరాగ్యాన్ని అలవర్చుకుని భగవంతుని శరణు పొందినట్లయితే మీరు ఆ పరమపదాన్ని చేరుకుంటారు అని మనం ఇక్కడ చూసాం. కాబట్టి ఆ పరమపదం అనేది ఎలా ఉంటుంది? సో భగవంతుడు ఆ పరమపదం అనేది ఎలా ఉంటుందో భగవంతుడు చెప్తున్నారు. నతద్భాసయతే సూర్యుడి వలన ప్రకాశింపబడదు. నశశాంకో నపావకః చంద్రుడి వల్ల ప్రకాశింపబడదు. పావకః అగ్ని వల్ల కూడా ప్రకాశింపబడదు. యద్గత్ అంటే స్వయం ప్రకాశం, భగవంతుడి ప్రకాశం చాలు. సూర్యుడు అవసరం లేదు. మనకి వెలుగు కావాలంటే సూర్యుడు ఉండాలి, చంద్రుడు ఉండాలి, లేకపోతే అగ్ని అంటే ఎలక్ట్రిసిటీ అనుకోండి, అవన్నీ ఉండాలి. కానీ భగవంతుడి యొక్క ఆ పరంధామానికి ఇవేవి అవసరం లేదు. దాని ప్రకాశం వీటితో కాదు, భగవంతుడి స్వయం తేజస్సుతోనే అది ప్రకాశవంతము. యద్గత్వానా నివర్తంతే అది ఎవరికైతే గతిస్తుందో ప్రాప్తిస్తుందో నా నివర్తంతే. నివర్తంతే అంటే తిరిగి రావటం. నా నివర్తంతే అంటే తిరిగి రావటం అనేది ఉండదు. తద్ధామా ఎక్కడికి తిరిగి రావటం? ఈ దుఃఖాలయానికి, ఈ భౌతిక ప్రపంచానికి. అది ప్రాప్తించిన వాళ్ళు మళ్ళీ ఇక్కడికి రారు. తద్ధామా పరమం మమ, అలాంటి ధామం నా యొక్క దివ్యమైన ధామము అని చెప్పి భగవంతుడు చెప్తున్నారు. మమైవాంశో జీవలోకే జీవభూతః సనాతనః మనశ్షష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. సో నా యొక్క అంశ ఈ జీవలోకే జీవలోకే జీవభూత, ఈ లోకంలో ఉన్న అన్ని జీవరాశులు కూడా నా అంశయే. సనాతన ఎంతో శాశ్వతమైనటువంటి నా అంశలు. మరి భగవదంశ అయిన ఆత్మ శాశ్వతమైనది. అజో నిత్య శాశ్వతం యో పురాణం అని చూసాం. అజ పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. సో ఈ అందరూ ఈ జీవలోకంలో ఉన్న జీవులంతా కూడా నా అంశలే. ఆత్మ నా అంశయే. మనశ్షష్టాని, కానీ మనస్సు షష్టాని ఇంద్రియాన్ని, మనస్సుతో కలిపి ఈ 6 ఇంద్రియాలు అంటే మనస్సును కూడా ఇంద్రియాలలో ఇంక్లూడ్ చేస్తున్నారనమాట. కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం 5 జ్ఞానేంద్రియాలు ప్లస్
ఎందుకు మనస్సుని ఇంక్లూడ్ చేస్తున్నారంటే మరి ఈ 5 ఇంద్రియాలు ప్రలోభపడితే రిజల్ట్ ఏమిటి? మనస్సేగా రియాక్ట్ అవుతూ ఉంటుంది, ఆ రియాక్షన్ వల్లేగా మనకు అన్ని ఫీలింగ్స్ వచ్చేది. సో అందుకని మనస్సు కూడా చాలా మనస్సు ఇంపార్టెంట్ అనమాట. ఈ బొమ్మ మీకు గుర్తుందేమో, మనం మొదట్లోనే చూసాం. 5 ఇంద్రియాలు ఈ గుర్రాలు, ఈ మనస్సేమో కళ్ళెము. ఈ కళ్ళెము గుర్రాలు ఎటు లాకపోతే అటు వెళ్ళిపోతూ ఉంటుంది, కానీ వెనక బుద్ధి అనేది వెనక్కి లాగుతూ ఉంటుంది. బుద్ధి అనే సారథి అని మనం చూసాం. ఆత్మ సాక్షిభూతం, లోపలున్న ఆత్మ ఎందులోనూ కల్పించుకోదు, మౌనంగా అన్నీ చూస్తూ ఉంటుంది. సో ఇది ఇక్కడ మళ్ళీ మనకు గుర్తు చేస్తున్నారు అన్నమాట. మనస్సుతో కలిపి ఈ 5 ఇంద్రియాలతో ప్రకృతి స్థాని కర్షతి, ప్రకృతిలో స్థిరపడి ఇలా కష్టాలు పడుతున్నారు. కాబట్టి ఈ ప్రపంచంలో జీవులందరూ కూడా నా శాశ్వత మరి భగవత్ అంశ మనలో ఉండి కూడా మనకి ఏమిటి కష్టాలు, ఎందుకు మనకి ఆందోళనలు, ఈ భయాలు, ఈ కోపాలు, ఈ తాపాలు, ఈర్ష్యలు, అసూయలు ఎందుకు వస్తున్నాయి? అందరిలో భగవంతుడు ఉన్నాడు, అయినా మనకి ఫీలింగ్స్ ఎందుకు వస్తున్నాయి అంటే ఇదిగో ఈ ఇంద్రియాలు కలిగించే ప్రలోభానికి మనస్సు దానికి గురై ఈ రకమైన ఫీలింగ్స్ అన్నీ కూడా మనస్సులో ఎరైజ్ అవుతున్నాయి. అందుకే ఇన్ని కష్టాలు పడుతున్నాయి వాళ్ళు. ఈ బద్ధ జీవితం కారణంగా ఈ మనస్సుతో ఉన్న 6 ఇంద్రియాలతో ఇలా కష్టాలు పడుతున్నారు. నా అంశ అయినప్పటికీ కూడా ఈ ఇంద్రియాలు మనస్సు వల్ల అని చెప్తున్నారు. అంటే మరి అది ఇంద్రియాలు మనస్సు ఉంటే మన తప్పే ఉంది, అవి అంతే కదా, మరి మనం ఏం చేస్తామని అనుకోవటానికి లేదు. ఎందుకు అంటే మన మనస్సును మనం ఆ ఫ్రీ విల్ అనేది భగవంతుడు అందరికీ ఇచ్చాడు, ఆ స్వాతంత్రం. దానిని సరైన మార్గంలో పెట్టడమే మనం చేయవలసిన పని. మిగిలినవన్నీ మనకు ఫ్రీగా భగవంతుడు అందించారు. గాలి, నీరు, ముక్కు, చెవులు, కళ్ళు, శరీరం, మనసు, బుద్ధి. ఆ బుద్ధిని సరి అయిన మార్గంలో వినియోగించటమే మనం చేయవలసిన ఒక్క పని. అదియే మనం చేయటం, ఆ సాధన కనీసం స్టార్ట్ చేయాలన్నమాట. సో శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాన్ని వాశయాత్. సో వాయువు వాసనను ఒక చోటు నుంచి ఒక చోటుకు మూసుకుపోయినట్లుగా ఈ జీవుడు కూడా మన గాలి చూడండి, మనం ఎక్కడైనా కూర్చుంటే పూల వాసన వస్తుంది అనుకుంటాం. సన్నజాజి పూలు, మల్లె పూలు. ఎక్కడి నుంచి అంటే ఆ పక్కన ఎక్కడో చెట్టు ఉంది, అందుకే వాసన వస్తుందని తెలుసుకుంటాం. అంటే అక్కడ నుంచి గాలి ఆ వాసనను మన దగ్గరికి మోసుకొచ్చింది కాబట్టి మనకు ఆ వాసన తగిలింది. అలాగే వాసనలన్నీ గాలి ఎలా తీసుకువెళ్తూ ఉంటుందో ఒక చోటు నుంచి ఒక చోటుకి, మన బాడీలో ఉన్న డిఫరెంట్ ఫీలింగ్స్, అంటే మనం ఏర్పరచుకున్న ఈ స్ట్రాంగ్ ఫీలింగ్స్ కొన్ని ఉంటాయి. వాటిని మనం ఈ శరీరం వదిలి వేరే శరీరానికి వెళ్ళినప్పుడు అంటే నెక్స్ట్ జన్మకు కూడా తీసుకువెళ్ళే అవకాశం ఉంటుంది, తీసుకువెళ్తారు అని చెప్తున్నారు. సో ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని ఇప్పుడున్న శరీరాన్ని వదిలిపెడతారు, కానీ భావాలు, స్ట్రాంగ్ ఫీలింగ్స్ వెళ్తాయి ఆ క్రొత్త శరీరంలో కూడా, నెక్స్ట్ జన్మలో కూడా అని చెప్తున్నారు. అందుకే మనం కొన్నిసార్లు చిన్నప్పటి నుంచే కొంతమందికి కొన్ని విషయాల పట్ల ఇష్టం, కొన్ని విషయాల పట్ల ఇష్టం. ఇప్పుడు వాటర్ చూస్తే కొందరు భయపడతారు చిన్నప్పటి నుంచే, మరి ఏదో అలాగే కొంతమందికి చిన్ననాటి నుంచి సంగీతం మీద అభిరుచి, లేదా చిత్రలేఖనం మీద, లేదా ఇలా ఏదో స్ట్రాంగ్ లైక్స్, డిస్లైక్స్ కొన్ని ఉంటూ ఉంటాయి చిన్నప్పటి నుంచి. అవి అందుకే మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయి అనే మాట కూడా మీరు వినే ఉంటారు. సో దాని అర్థం ఏమిటి అంటే, ఇలా మనం అంతకు ముందు జన్మలో మనకున్న స్ట్రాంగ్ ఫీలింగ్స్, ఇంప్రెషన్స్ మనం నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తాం. అందుకే ఈ నెక్స్ట్ జన్మలు ఇవి లేకుండా ఉండాలంటే ఈ మైండ్కి ఇంప్రెషన్స్, ఫీలింగ్స్ ఇవన్నీ మనం వదులుకోగలిగితే అవి అంటే అవి ఏమీ కూడా ఉండకపోవచ్చు. మెయిన్ థింగ్ ఏంటి అంటే అసలు మనం అందుకే ఏ ఫీలింగ్ లేకుండా మైండ్ని కంట్రోల్ చేసుకోవటం, అది సాధన చేయాలి. ఫస్ట్ ఇంద్రియాల కంట్రోలు, తర్వాత మనస్సును కంట్రోల్ చేసుకోవటానికి ప్రయత్నించాలి అని చెప్తారు. సో అదే మరి మనకు నిరాసక్తితో భగవంతుడికి సమర్పించి కర్మ చేయగలిగితే.
సో సో అందుకని ఆ ఫీలింగ్స్ ఎంత స్ట్రాంగ్ అంటే నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తారు, గాలి గనక వాసనను మోసుకు వెళ్ళినట్లు అని చెప్పి చెప్తున్నారు. ఆ రకంగా ఉన్న శరీరాన్ని వదిలి వేరే శరీరాన్ని తీసుకుని ఫీలింగ్స్ని కూడా తీసుకువెళ్తారు. అంటే స్ట్రాంగ్ ఇంప్రెషన్స్, ప్రతిదీ కాదు, మన జ్ఞాపకాలు కాదు వచ్చేది, మన యొక్క ఆ ఇంప్రెషన్స్, ఆ లైక్స్ డిస్లైక్స్ అనేవి అభిప్రాయాలు అన్నమాట. అంతేగాని మనకి మిగిలిన జన్మలు గుర్తుంటాయని కాదు. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. సో ఆ రకంగా వేరొక శరీరాన్ని తీసుకుని ఈ మనస్సుతో కలిపి, ఇక ముక్కు ఇంద్రియాలు ఉన్నాయి కదా, మనస్సు ఇంద్రియాలు, ఈ ఆరింటితో కలిపి అవి మళ్ళీ ఆ ఫీలింగ్స్ని ఎక్స్పీరియన్స్ చేయటం మొదలు పెడుతుంది. సో కొత్త శరీరం వచ్చింది, మళ్ళీ ఇంద్రియాలు మనస్సు అన్నీ వచ్చాయి, మళ్ళీ ఆ ఫీలింగ్స్ని అది ఆ శరీరంలో ప్రవేశించగానే ఆ ఫీలింగ్స్ని మళ్ళీ ఎక్స్పీరియన్స్ చేస్తుందన్నమాట, ఆ లైక్స్ డిస్లైక్స్. అందువల్ల అతను ఈ రకమైనటువంటి మళ్ళీ ఆ ఇంద్రియ విషయాలను అనుభవిస్తాడు అని చెప్పి చెప్తున్నారు. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. సో జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో ప్రకృతి త్రిగుణాల ప్రభావంతో, ఇదంతా ఈ విషయాలన్నమాట, ఎలా ఈ శరీరాన్ని వదిలిపెడతాడు, ఈ త్రిగుణాల ప్రభావంతో మళ్ళీ ఎలాంటి శరీరాన్ని పొందుతున్నాడు. త్రిగుణాల ప్రభావమే కదా, త్రిగుణాలే మనతో పనులు చేయిస్తాయి, స్వభావాన్ని ఇస్తాయి, మంచి చెడు, తమో గుణమా రజోగుణమా సత్వగుణమా, వాటి ప్రకారం మనం పనులు చేస్తాం. మన స్వభావాన్ని అనుసరించి మంచి పనిలో చెడు పనిలో అజ్ఞాన పనిలో ఇలాంటివి. మరి తద్వారా మనకు బంధాలు ఏర్పడి నెక్స్ట్ జన్మ డిసైడ్ అవుతూ ఉంటుంది. ఇలాంటి విషయాలు, ఈ విషయాన్ని మూర్ఖులు అర్థం చేసుకోలేరు. విమూఢ నాను పశ్యంతి, విమూఢులు చూడలేరు. పశ్యంతి జ్ఞానచక్షుష, జ్ఞానచక్షువులతో జ్ఞాని చూడగలడు. జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాళ్ళంటే జ్ఞానం తెలిసిన వాళ్ళు చూడగలరు అని చెప్తున్నారు. అంటే మనందరికీ ఇప్పుడు మనం చూస్తున్నా కూడా అది జ్ఞానంతో జీర్ణించుకుని దాన్ని అర్థం చేసుకుని తదనుగుణంగా ప్రవర్తించగలిగిన వాళ్ళు నిజంగా జ్ఞానచక్షువులతో చూస్తున్నట్లు అర్థం అన్నమాట. ఇక్కడ ఒక కారు ఉంది, ఇంజిన్ ఉంది, మనము చూస్తాము, మెకానిక్ చూస్తాడు, మనం చూస్తాము, అతనికి మనకు ఒకటే కనిపిస్తూ ఉంటుంది. సో మనకి తెలుసు ఇది ఇలా ఉంది, ఇది ఇలా ఉంది, ఈ షేప్లో ఉంది, ఇది పక్కన ఉంది, ఇది వెనకుంది, ఇది చెప్పగలం మనం థియరీ. కానీ లోపల ఎలా పనిచేస్తుంది, ఇది ఏమి రిపేర్ చేస్తే ఇది పని చేస్తుంది అనేది ఈ మెకానిక్ తెలుసు. జ్ఞాని కూడా అలాంటి వాడే, పైకి కనిపించేది కాదు, ఇదంతా ఏ రకంగా ఇది జరుగుతోంది అన్నది, ఈ శరీరాన్ని వదలటం ఏమిటి, ఈ త్రిగుణాల ప్రభావం ఏమిటి, వీటి వల్ల మనకి ఎలాంటి జన్మలు వస్తున్నాయి, ఇది మనం ఈ జనన మరణ చక్రాన్ని వదిలిపెట్టాలి అంటే ఏం చెయ్యాలి అనేది ఆ జ్ఞానం వచ్చినప్పుడు అర్థమవుతుంది అని చెప్తున్నారు. అసలు ఈ ప్రభావం ఏమిటి అన్నది, ఈ మాయ అన్నది, ఈ సత్వరజస్తమో గుణాలు, ఇవి అర్థం అవ్వాలంటే ఆ జ్ఞానం ఉండాలి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఆత్మానుభూతిలో ఉన్న యోగులు దీన్నంతా జ్ఞాని చూడగలడు అంటున్నారు. ఆ జ్ఞానులు ఎవరు అంటే ఆత్మానుభూతిలో ఉన్న యోగులు దీనిని స్పష్టంగా చూస్తారు. కానీ ఎవరికైతే మనస్సు అభివృద్ధి చెందదో, ఆత్మానుభూతిలో లేరో, వాళ్ళు ప్రయత్నించినా కూడా వాళ్ళకి ఏం జరుగుతుందో అర్థం కాదు, వాళ్ళు చూడలేరు. నైనం పశ్యంతి అచేతసః, వాళ్ళు చూడలేరు అని చెప్తున్నారు. సో ఇది ఇక్కడ మళ్ళీ ఈ శరీరం మరి ఇలా కృషించి పుట్టటం, పెరగటం, ఓల్డ్ అవటం, మళ్ళీ పోవటం, ఆ తర్వాత వేరే శరీరంలోకి మళ్ళీ ప్రవేశించటం, ఆత్మ మళ్ళీ ఈ దశలన్నీ రావటం ఇక్కడ చూపిస్తున్నారు. ఇది అర్థం చేసుకుని ఈ జన్మలో మనకు జరిగే విషయం అని ఈ వైరాగ్యాన్ని ఎవరైతే తెలుసుకుంటారో, ఈ రహస్యాన్ని వాళ్ళు ఇది
చూడగలరు అని చెప్తున్నారు. ఇలా మనం ఈ జన్మలో ఉన్నప్పుడు ఈ ఇంద్రియాలన్నీ మనల్ని ఎలా ప్రలోభపడుతున్నాయి, మన మనస్సు ఏ రకంగా దానికి ఇన్ఫ్లుయెన్స్ అవుతుంది, దానివల్ల ఈ బుద్ధి అనేది ఏ రకంగా దానిని ఒక సరి అయిన మార్గంలో పెట్టడానికి ప్రయత్నిస్తోంది, ఆత్మ సాక్షిభూతంగా ఎలా చూస్తోంది, ఇవన్నీ కూడా మనకు ఈ చిత్రంలో తెలుస్తున్నాయి. ఈ విషయాలన్నీ ఎవరైతే కరెక్ట్గా అర్థం చేసుకుంటారో వాళ్ళు, ఆత్మానుభూతిలో ఉన్న వాళ్ళు నిజంగా దీనిని అర్థం చేసుకున్న వాళ్ళు. కానీ ఎవరికైతే మనస్సు ఇంకా అభివృద్ధి చెందదో, ఆత్మానుభూతిలో లేరో, వాళ్ళు ప్రయత్నించినా కూడా ఇది చూడలేరు ఏం జరుగుతుందో అని చెప్పి చెప్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఈ ప్రపంచం మొత్తం కూడా చీకటిని చెదరగొట్టే సూర్యుడి తేజస్సు ఎక్కడి నుంచి వస్తోంది? నా నుంచే వస్తోంది. యదాదిత్యగతం తేజో. సో ఆ ఆదిత్యుడికి ఉన్నటువంటి తేజస్సు అఖిల జగత్తును కూడా ప్రకాశింపచేసేటటువంటి ఆదిత్యుడు, సూర్యుడికి ఉన్నటువంటి ఆ తేజస్సు యచ్చంద్రమసి, అలాగే చంద్రుడి యొక్క మరియు యాచ్ఛాగ్నం, ఆ అగ్ని యొక్క తేజో తేజస్సు విద్ధి మామకం, తెలుసుకో నా నుండే వచ్చాయి అని చెప్పి చెప్తున్నారు. ఈ సూర్యుడు ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుడి తేజస్సు, చంద్రుడి వైభవం, అగ్ని యొక్క తేజస్సు నా నుండి వచ్చాయి అని భగవంతుడు ఈ శ్లోకంలో చెప్పారు. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వా సోమో భూత్వా రసాత్మకః. సో నేను ప్రతి గ్రహంలోకి కూడా ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్ష్యలో ఉంటాయి. తర్వాత నేను పుష్ణామి చౌషధీ సర్వ సోమో భూత్వా రసాత్మకః, చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. సో ప్రతి గ్రహంలో ప్రవేశిస్తానంటే భగవంతుడు లేనిది ఏదీ లేదనేది మళ్ళీ ఒకసారి మనకి ఇక్కడ గుర్తు చేస్తున్నారు. మనలోనూ, పురుగులోను, పక్షిలోను, చెట్లోను, పుట్టలోనే కాక మరి భగవంతుడు ప్రతి ప్లానెట్లో కూడా ఉన్నారు, ప్రతి గోళంలో కూడా నేనున్నాను. భగవంతుడు లేనిది లేదు. అందుకే మరి నేను ప్రవేశించి అన్ని ప్లానెట్స్లోనూ నా శక్తి ద్వారా అవి కక్ష్యలో ఉన్నాయి. మరి కరెక్ట్ మార్గంలో, దేని మార్గంలో అది వెళ్తూ ఉంటుంది. ఈ ప్లానెట్స్ అన్ని సూర్యుడు చుట్టూ. మరి చూడండి, భూమి కొంచెం అటు ఇటు అయితేనే ఎంతో స్వల్పంగా భూకంపం అంటాం మనం. మరి అలాంటిది ఏది దాని దారి తప్పకుండా క్రమంగా ఎక్కడివక్కడ అన్నీ కరెక్ట్ అయిన మార్గంలో వెళ్తున్నాయి. వాటి మార్గం కూడా ఉంది. మన సైంటిస్టులు కూడా చెప్పారు, ప్రతిదానికి దానికి ఒక రోడ్ లాగా, ఎవరి రోడ్లో వాళ్ళు అట్లా తిన్నగా వెళ్ళవలసిన రోడ్లోనే వెళ్తాయి, కానీ ఏమాత్రం అటు ఇటు రావటం అనేది ఉండదు. సో అది మరి సైన్స్ అంటాం. సైన్స్కి కారణం ఏంటి? దానికి ఎవరో ఒకరి కారణం ఉండాలి. దానికి ఆ లక్షణం ఎవరిచ్చారు, దానికి ఆ క్యారెక్టరిస్టిక్ ఎవరిచ్చారు సైన్స్కి? సో అందుకని ఇవి అన్నీ మనం చూస్తున్నప్పుడు భగవంతుడి చెప్తున్నారు. ఇదేంటి అన్నీ నేనే అని చెప్పుకుంటున్నారు భగవంతుడు అని మనం అనుకోవచ్చు. ఆయన చెప్పనిదే మరి మొట్టమొదట్లో ఆయన చెప్పబట్టే మనబోటి వాళ్ళకు ఇప్పుడు కూడా కొన్ని విషయాలు తెలుసు. అన్నీ భగవంతుడే, అన్నీ భగవంతుడే అనే బేసిక్ నాలెడ్జ్ మనకు మన పెద్దవాళ్ళ ద్వారా, వాళ్ళ పెద్దవాళ్ళ ద్వారా అలా వస్తూ వచ్చింది. ఈ డీటెయిల్స్ అన్నీ తెలియకపోయినా బేసిక్ థింగ్ మనకు అర్థమైంది. కాబట్టి మొట్టమొదట భగవంతుడు చెప్పబట్టే మరి ఈ విషయాలు, ఈ జ్ఞానం వచ్చాయి. సో నెక్స్ట్, సో అన్ని ప్లానెట్స్లో నేను ఉండి వాటి కక్షలో అవి తిరిగేటట్లు చేసేది ఎవరు అంటే మరి భగవంతుడే. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో నేను అన్ని జీవరాశులలో వైశ్వానరో భూత్వా అన్ని ప్రాణినాం దేహమాశ్రితః, నేను అందరి జీవరాశులలో కూడా జీర్ణశక్తి అని, డైజెస్టివ్ ఫైర్ అంటాం మనం ఇంగ్లీష్లో. సో జఠరాగ్ని అని మనం సంస్కృతంలో, తెలుగులో అంటాం. సో ఆ జఠరాగ్నిని అన్ని జీవరాశుల లోపల ఉన్నటువంటి ఆ జీర్ణశక్తిని
ప్రసాదించే జఠరాగ్నిని నేనే. ఆ జఠరాగ్ని, ఆ డైజెస్టివ్ పవర్ ఉండటం వల్లే మనం తిన్నదంతా అరిగించుకుంటున్నాం. కాబట్టి ఆ డైజెస్టివ్ పవరు అసలు ఎలా పనిచేస్తోంది, తిన్నదానిని ముక్కలు చేసి మంచిదానిని రక్తనాళాల్లోకి బాడీ అంతా అది సర్క్యులేట్ చేస్తుంది, చెడంతా బయటికి పంపించేస్తుంది. మరి ఈ డైజెస్టివ్ పవరు ఏమిటి అన్నదంటే మరి భగవంతుడే అదంతా కూడా చేయటము అని మనకి అర్థమవటానికి ఈ ఎగ్జాంపుల్ కూడా చెప్పారు. జఠరాగ్నిని ప్రాణాపాన సమాయుక్త, ప్రాణ అపాన వాయువులతో కలిసి నేను పచామ్యన్నం చతుర్విధం, 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను అని చెప్తారు. అందుకే ఇది భోజనం ముందు కూడా చెప్తూ ఉంటారు ఈ ప్రార్థనను. సో ప్రాణ అపాన వాయువులతో కలిసి 4 రకాల ఆహార పదార్థాలు అంటే 4 రకాలుగా తీసుకునేటటువంటి ఆహార పదార్థాలు. నమిలే ఉంటాయి, కొన్ని చీకే ఉంటాయి, కొన్ని త్రాగే ఉంటాయి, కొన్ని నాకే ఉంటాయి. సో ఏదైనా మీరు ఈ 4 రకాలుగా ఎలా తీసుకున్నా ఈ జఠరాగ్నితో నేను ప్రాణాపాన వాయువులతో కలిసి వాటిని జీర్ణించేటట్లు చేస్తాను అని చెప్తున్నారు. సర్వస్య చాహం, ఇంపార్టెంట్ శ్లోక, సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సో సర్వస్య చాహం, నేను ప్రతి ఒక్కరి హృదయాలలో అహం హృది సన్నివిష్టో ఆసీనుడనై ఉన్నాను. సర్వస్య చ అహం, అందరిలో కూడా నేను హృది సన్నివిష్టో హృదయాలలో ఆసీనుడనై ఉన్నాను. మత్తా స్మృతి జ్ఞానం అపోహనం చ, నేనే స్మృతిని, జ్ఞానాన్ని, అపోహనం మరుపును కూడా. వేదైశ్చ సర్వైర్, వేదాలన్నీ చూసిన అహమేవ వేద్యో, అహం నన్నే వేద్యో తెలుసుకుంటారు. వేదాలన్నీ చదివినా తెలుసుకునేది నన్ను, వేదాలన్నీ చదివితే తెలుసుకునేది అర్థం చేసుకునేది నన్ను. వేదాంత కృద్ అంటే వేదాల యొక్క కర్తను, మరియు వేద విదేవచాహం, వేద విదేవచ అంటే వేదాలను తెలిసిన వాడిని కూడా అహం నేనే అని చెప్తున్నారు. సో నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుంచే జ్ఞాపక శక్తి, జ్ఞానము, మరుపు ఇవన్నీ కలుగుతున్నాయి. నేనే అన్నీ ఇస్తున్నాను. అన్ని వేదాలు ద్వారా నన్ను తెలుసుకుంటారు. నిజానికి నేనే వేదాల యొక్క కర్తను మరియు వేదాలను తెలిసిన వాడను అని ఈ శ్లోకానికి అర్థం. సో వేదాలన్నీ చదివితే వచ్చేది ఏమిటంటే భగవంతుణ్ణి తెలుసుకోవటం. అందుకే జ్ఞానం కూడా ఒక మార్గంగా చెప్పారు. భక్తి యోగంలో మనం చూసినట్లయితే ఇది చేయలేకపోతే అది చేయలేకపోతే మనకు చెప్పారు కదా, అనన్య భక్తి, చేత కాకపోతే సాధనా భక్తి, చేత కాకపోతే నిష్కామ కర్మ అంటే కర్మఫలాలు ఆశించకుండా చేయటం, చేత కాకపోతే మరి ధ్యానం అది కూడా చేత కాకపోతే జ్ఞానం అంటే వేదాలు చదవటం ఇవన్నీను అని. సో ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. సో ద్వావిమౌ పురుషౌ లోకే, 2 రకాల పురుషులు ఉన్నారు ఈ లోకంలో. క్షర అక్షర, క్షర మరియు అక్షర అని 2 రకాల వాళ్ళు ఉన్నారు అని చెప్తున్నారు. క్షర అంటే మరి నాశనం అయ్యేవాళ్ళు, అక్షర అంటే నాశనం లేని వాళ్ళు అని అర్థం. క్షర సర్వాణి భూతాని అంటే అందరూ జీవరాశులందరూ క్షరుల కింద వస్తారు. కూటస్థోక్షర ఉచ్యతే, ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళందరూ అక్షరులు అంటే ఆధ్యాత్మిక సెల్ఫ్ రియలైజేషన్, ఆత్మను ఎవరైతే అనుభూతి చెందగలిగారో వాళ్ళంతా కూడా అక్షరుల కింద వస్తారు అని చెప్తున్నారు. సో భగవంతుడు ఈ ప్రీవియస్ 4 శ్లోకాల్లో ఆయన భగవంతుడు అంటే ఏమిటి, ఆయన గొప్పతనం అనేది మనకు బ్రీఫ్గా చెప్పారు. మరి ప్లానెట్స్ని నడిపేది నేనే, సూర్యుడి తేజస్సు, చంద్రుడి తేజస్సు నా నుండే వస్తుంది. ఆ తర్వాత మరి ప్రతి వాళ్ళల్లో ఆ చైతన్యం జఠరాగ్ని నేనే అని ఇవన్నీ చెప్పిన తర్వాత వేదాలన్నీ తెలుసుకున్న
అర్థం చేసుకునేది ఎవరినంటే నన్నే. నేనే జ్ఞాపక శక్తి, జ్ఞానం, మరుపు ఇవన్నీ ఇచ్చేది వేదాల ద్వారా తెలుసుకుంటారు నన్నే. నిజానికి వేదాల కర్తను, వేదాలు తెలిసిన వాడిని నేనని భగవంతుడి యొక్క లక్షణాలు, ఆయన మనకు ఇచ్చేటటువంటి విషయాలు, ఆయన చేసే పనులు మనం బ్రీఫ్గా ఇక్కడ చూసాము. అందుకే అది భగవంతుడు లేనిదే ఎక్కడ ఏదీ లేదనే విషయం మనకు అర్థమవుతుంది. ఇప్పుడు ఇక్కడ అక్షరులు పురుషోత్తముడు అని ఎందుకంటారు అంటే కొన్ని విషయాలు చూసాం భగవంతుని యొక్క, ఆయన గొప్పతనం, ఆయన మహత్యం, వైభవం ఇవన్నీ కూడా చూసాము. ఇప్పుడు అక్షరులని ఇద్దరు ఉంటారు ఈ ప్రపంచంలో, ఈ లోకంలో. క్షరులంటేనేమో ఈ భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవి, మరి ఆధ్యాత్మిక ప్రపంచంలో అంటే ఆత్మతత్వాన్ని అర్థం చేసుకున్న వాళ్ళు అక్షరులు అని పిలుస్తారు అని చెప్తున్నారు. సో క్షరులు అంటే ఇలా స్వతంత్రంగా భోగించాలి, ఈ భౌతిక ప్రపంచ కోరికలతో నిండి ఉండేవాళ్ళు. ఆధ్యాత్మిక ప్రపంచం అక్షరులు ఎవరు? వాళ్ళు ఎప్పుడు భగవంతుడి మీద అంటే ఆ భగవంతుడి మీద ఆధ్యాత్మికతతో ఉండగలిగి మనం ఇప్పుడు చెప్పుకున్న విషయాలన్నీ తెలుసుకున్న వాళ్ళు. అంటే వైరాగ్యం అంటే వాళ్ళు ఏది చేసినా వాళ్ళ కోసం కాదు, భగవంతుడి మీదే వాళ్ళ దృష్టి. ఇటువంటి వాళ్ళు ఎప్పుడు కూడా ఆధ్యాత్మిక ప్రపంచాన్ని వాళ్ళ మైండ్ ఎప్పుడు కోరికల మీద ఉండదు. అలా వైరాగ్యంతో భగవంతుడి మీదే వాళ్లకు శరణు వేడిన వాళ్ళు అక్షరులు. కోరికను వదిలి నెక్స్ట్ స్టెప్ భగవంతుడిని శరణు వేడిన వాళ్ళు. సో వీళ్ళంతా ఆ కోవకు చెందిన వాళ్ళు, గోపికలు, గోపబాలురు. వాళ్ళు ఏది చేసినా కంప్లీట్ శరణాగతి, అన్నీ కూడా భగవంతుడిని దృష్టిలో పెట్టుకుని ఏ పని చేసినా, నిత్య జీవితంలో వాళ్ళు మామూలు జీవితం గడిపినా ప్రతిదీ భగవత్ సమర్పణ భావంతోనే చేసేవారు. కాబట్టి అలాంటి వాళ్ళు అక్షరులు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వరః. సో ఈ ఇద్దరితో పాటు ఉత్తమ పురుషుడు ఇంకొకళ్ళు ఉన్నారు, పరమాత్మ అని చెప్పబడినటువంటి ఆయన. ఎవరైతే ఈ ముల్లోకాలలోనూ ఆవహించి 3 లోకాలను ఆవహించి, 3 అంటే 3 కాదని చెప్పుకున్నాం కదా, అన్ని లోకాలను, పై లోకాలు, మధ్య లోకాలు, కింద లోకాలని బ్రీఫ్గా చెప్తున్నాం. కానీ 14 లోకాలు ఉన్నాయి. ఈ లోకత్రయాన్నంతా ఆవహించి భరించేవాడు ఒకడు, బిభర్త్య అంటే భరించేవాడు, అవ్యయ నాశనం లేనటువంటి ఈశ్వరుడు ఒకరు ఉన్నారు. ముల్లోకాలను ఆవహించి అన్నిటినీ భరించి నాశనం లేని ఈశ్వరుడు అనే ఒక ఆయన ఉన్నాడు. ఆయన ఉత్తమ పురుషస్థుడు పరమాత్మ అని చెప్పబడిన ఆయన అని చెప్తున్నారనమాట. ఈ ఇద్దరితో పాటు అంటే అక్షరులతో పాటు ఈ ప్రపంచంలో ఈ 3 ముల్లోకాల్లో ప్రవేశించి వాటిని భరించి ఉన్నటువంటి నాశనరహితుడు అయినటువంటి భగవంతుడు, పరమేశ్వరుడు, పరమాత్మ అనే సర్వోత్తముడు ఆయన పురుషుడు ఉన్నాడు అని భగవంతుడు చెప్తున్నారు. ఆయన చెప్పందే మనకి ఈ విషయం తెలియదు, అందుకని ఆయన ఈ విషయాన్ని ఇంత వివరంగా చెప్పడం జరిగింది. యస్మాక్షరం అతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమః. సో అక్షరుడు ఇద్దరికీ కూడా అతీతంగా యస్మాత్ క్షరం అతీతోహం అక్షరాదపి చోత్తమ. సో క్షరుల కంటే అతీతుడను మరియు అక్షరుల కంటే కూడా ఉత్తముడను కాబట్టి అతోస్మి లోకే వేదేచ, అందుకే ఈ లోకంలో ఈ వేదాలలో కూడా ప్రథిత పురుషోత్తముడని అని నేను ప్రసిద్ధి చెందాను అని చెప్తున్నాను. సో క్షరుడు అక్షరుడు వాళ్ళిద్దరికంటే కూడా నేను దివ్యమైన అతీతుడను కాబట్టి, దివ్యమైన వాడిని కాబట్టి, ఉత్తముడను కాబట్టి నేను ఈ ప్రపంచంలో మరియు వేదాలలో అతోస్మి లోకే వేదేచ, ఈ లోకంలో మరియు వేదాలలో పురుషోత్తముణ్ణి ప్రసిద్ధి చెందాను. సో వేదాలలో చెప్పబడింది భగవంతుడు ఎందుకు పురుషోత్తముడు అన్నది. ఆయన అతీతుడు, దివ్యమైన వాడు, అందరినీ అంతటా వ్యాపించి, అంతటా అన్నీ సృష్టించి, అంతటా వ్యాపించి భరించి నాశనం లేనటువంటి అవ్యయుడైనటువంటి భగవంతుడు ఈ క్షరులు అక్షరులు అందరికంటే కూడా అతీతుడు కాబట్టి మరి నిజంగానే ఆయనకున్న క్వాలిటీస్ మరి మనకు
లేవు కాబట్టి ఆయనను అతీతుడు అని చెప్పి అన్నారు. పురుషోత్తముడు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమాం ససర్వవిద్ భజతి మాం సర్వభావేన భారత. సో భరతవంశీడా, సందేహం లేకుండా నన్ను పురుషోత్తముడిగా ఎవరు తెలుసుకుంటారో వాళ్ళు సమస్తము తెలిసిన వాళ్ళు. అందుకే నా పట్ల పూర్తి భక్తిలో వాళ్ళు స్థిరపడతారు. సో ఈ అనుమానం అనేది యోమామేవ అసమ్మూఢో జానాతి పురుషోత్తమం అంటే ఏమాత్రం సందేహం లేకుండా ఎవరైతే నన్ను తెలుసుకుంటారో ససర్వవిద్ భజతి మాం ఎప్పుడు కూడా నన్ను ఆ పూజలో వాళ్ళు సర్వభావేన భారత అన్ని సమయాల్లో కూడా వాళ్ళు నన్ను ఆ భక్తి సేవలో నెలకొని ఉంటారు. నన్ను పురుషోత్తమునిగా అర్థం చేసుకున్న వాళ్ళు, తెలుసుకున్న వాళ్ళు, జానాతి అని చెప్పి ఎవరైతే నన్ను పురుషోత్తముడిగా అర్థం చేసుకుంటారో వాళ్ళు తప్పనిసరిగా నా భక్తిలో స్థిరపడి ఉంటారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. సో ఇది ఈ గుహ్యతమమైన ఈ రహస్యవంతమైనటువంటి ఈ శాస్త్రాన్ని ఇదముక్తం మయా నఘా ఇప్పుడు నీకు నా వల్ల నీకు వెల్లడైంది. అనఘ అంటే పాపరహితుడా అని అర్థం. అనఘ అంటే అర్జునుణ్ణి పాపరహితుడా అని పిలుస్తూ ఈ రహస్యమైన జ్ఞానాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. మరి ఇదంతా చెప్పారు కదా భగవంతుడు, నేనే ఇవన్నీ చేస్తున్నాను, ఇది ఇలాగూ, తర్వాత నువ్వు ఏ రకంగా ఈ భౌతిక ప్రపంచపు మాయను దాటగలం మనం, ఇవన్నీ కూడా భగవంతుడు ఇక్కడ వెల్లడి చేశారు. సో ఏతద్బుద్ధ్వా బుద్ధిమాన్, దీన్ని ఎవరైతే బుద్ధితో అర్థం చేసుకున్న బుద్ధిమంతులు స్యాత్ కృతకృత్యశ్చ భారత, వాళ్ళు వాళ్ళ ప్రయత్నాలన్నిట్లో కూడా కృతకృత్యులు అవుతారు, అంటే సక్సెస్ఫుల్ అవుతారు అని చెప్పి చెప్తున్నారనమాట. పరిపూర్ణతను పొందుతారు అంటే వాళ్ళ ప్రయత్నాలు ఏమిటి, ఇది అర్థం చేసుకున్న వాళ్ళు అంటే భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్పి ఆ సెల్ఫ్ రియలైజేషన్ వాళ్ళకి సాధ్యపడుతుంది ఈ విషయాల్ని అర్థం చేసుకున్న వాళ్ళు. సో వేద గ్రంథాలలో చాలా గుహ్యతమమైనటువంటి రహస్యకరమైనటువంటి ఈ జ్ఞానం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. ఎవరైతే దీనిని అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిమంతులు, బుద్ధిమాన్, వాళ్ళు కృతకృత్యశ్చ అన్ని ప్రయత్నాల్లో కూడా ఈ ప్రయత్నాల్లో వాళ్ళు పరిపూర్ణతను పొందుతారు భారత అని చెప్పి లాస్ట్ శ్లోకము. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే వేదాల యొక్క అంతిమ సారం ఆ పురుషోత్తముని తెలుసుకోవటమే అని అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమైతే మానవుడు పరిపూర్ణతను సాధిస్తాడు అని చెప్పి చెప్తున్నారు. భక్తి, భగవంతుడి పట్ల ఆ ప్రేమ మనం పెంచుకోగలగటం, సర్వత్రా భగవంతుణ్ణి చూడగలగటం, అందరిలో భగవంతుణ్ణి చూడగలగటం, ఇవి భక్తికున్న లక్షణాలు. సో అది పెంపొందించుకోవాలి అంటే భగవన్ నామస్మరణ మనకు ముఖ్యము. సో ఆ నామస్మరణతో ఈ అలవాట్లు మనం అలవర్చుకోవచ్చు. సో కనీసం రోజుకు ఒక్కసారైనా మనం ఈ హరే కృష్ణ అంటూ భగవన్నామాన్ని జపిస్తే అది మనకు చాలా సహాయపడుతుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఈ 15వ అధ్యాయం ఇంతటితో